ఇదిగోండి మన టమాటా పొలంలో మేకలు మేస్తున్నాయి. టమాటా చెట్లు ఇలా ఈ వర్షం నీళ్ళు ఎక్కువ నిలబడి దెబ్బతిని కాపు రాలేదు, ఇట్లా ఎండిపోతున్నాయి అన్నమాట. సో ఇంకా కాపు టైంలో ఇట్లయితే మనం మందులు కొట్టి ఏం చేసినా ఏం లాభం లేదనేసి వదిలేసాము. మేకలు మన గేదెలు ఉన్నాయి, గేదెలు కూడా కొద్దిసేపు ఉంటే వస్తాయి. సో ఇది ఫ్రెండ్స్ సాయంత్రం విశేషాలు. వాతావరణం చూడండి, పొద్దున్న నుంచి ఇలాగే ఉంది. ఇంకా రేపున్న ఏమన్నా ఈ మబ్బులు తగ్గుతాయో లేదో చూడాలి. వాతావరణం చల్లగా ఉన్నా కూడా మనం ఎందుకో భరించలేము ఫ్రెండ్స్, ఎండ ఎక్కువ ఉన్నా భరించలేము. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. చూడాలి, నైట్ వర్షం పడుతుందో, వర్షం పడే ఛాన్సెస్ ఉంటాయి నైట్. నిన్న ఈవినింగ్ కూడా ఇట్లే ఉండి వాన పడింది, ఇవాళ కూడా పడవచ్చు. ఇంకా 3 రోజులు తుఫాన్ అని అంటున్నారు. సో క్లైమేట్ ఇదే విధంగా ఉంటే మనం పశు పోషణ కూడా ఇబ్బందిగానే ఉంటుంది. ఈరోజంతా ఒక మేక కుంటడం మొదలుపెట్టింది, బురదలో కాళ్ళు నాయనని గిట్టెలు పేలి నొప్పి వచ్చి కుంటుతుంది. చూద్దాం, ఈ 2 రోజులు చూసి ఒకవేళ నొప్పి తగ్గకుంటే ఇంజక్షన్ చేయించాలి. సరే ఫ్రెండ్స్, ఈ వీడియో ఇంతటితో సమాప్తం. నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంటిల్ దెన్ బాయ్.